शिवोऽहं चिदानन्दरूप शिवोऽहं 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 ఓం నమః శివాయ. ఓం నమః హరాయ. అదిగో అత్యద్భుతమైనటువంటి కపిలతీర్థ మహాక్షేత్ర విశేషాన్ని మనం ఈ భాద్రపద మాస కృష్ణపక్ష ప్రతిపత్తిథి నాడు సాయంకాల సమయంలో ప్రదోష సమయంలో స్వామివారి యొక్క కామాక్షి సమేత కపిలేశ్వర స్వామివారి యొక్క దివ్య హారతి విశేషాన్ని దర్శించేటువంటి శుభక్షణాలలో భాగస్వాములవుతూ ఉన్నాం. అద్భుతమైనటువంటి రీతితో స్వామివారి శిరస్సు నుంచి జాలువారేటువంటి గంగమ్మ తల్లి కపిలతీర్థ సరోవరంలో చక్కగా పడేటువంటి చక్కని కొండ జాలు ప్రవాహ రూపంలో చక్కగా అలరిస్తూ ఉన్నటువంటి దృశ్యాన్ని మనం కనులారా దర్శిస్తూ ఉన్నాం. కపిలతీర్థ మహాక్షేత్రం పురాణ ప్రసిద్ధమైనటువంటిది. ఈనాడు మనం కనులారా దర్శిస్తున్నటువంటి క్షేత్ర విశేషం గరుడ పురాణం స్వయంగా చక్కగా సెలవిస్తుంది. కపిల మహర్షి యొక్క దివ్య స్థానంగా చెప్పబడేటువంటి ఈ స్థానం అదిగో చిదానంద రూప శివోహం శివోహం అనే సాయంకాల సమయంలో ఆ ఆత్మానందుడైనటువంటి ఆ పరమేశ్వరుడు హారతి విశేషాన్ని స్వీకరిస్తూ ఆశీర్వదిస్తుంది. न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञाः अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं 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 न मृत्युर्न शङ्का न मे जातिभेदः पिता नैव मे नैव माता न मित्रं गुरुर्नैव शिष्यः चिदानन्दरूपः హలో शिवोऽहं शिवोऽहं अहं निर्विकल्पो निराकाररूपो विभुत्वाच्च सर्वत्र सर्वेन्द्रियाणाम् न चासङ्गतं नैव मुक्तिर्न मेयः चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं కామాక్షి సమేత శ్రీ కపిలేశ్వర స్వామివారు అద్భుతమైనటువంటి తమ యొక్క పుష్కరిణి స్థానంలో నుంచి
శ్రేష్టమైనటువంటి హారతిని స్వయంగా స్వీకరిస్తూ ఉన్నారు. అదే అంటారు, కపిల మహాముని పూజిత లింగం సకల సురాసుర వందిత లింగం భువి జన రక్షణ కారణ లింగం నమత మహాకపిలేశ్వర లింగం. కపిలేశ్వర లింగ రూపంలో స్వామివారు చక్కగా వరాహ పురాణం సెలవించినట్లుగా సాక్షాత్తు కపిల మహాముని పాతాళలోకంలో స్వయంగా తాను అక్కడ నుంచి పూజిస్తున్నటువంటి లింగం పెరిగి చక్కగా పైకి వచ్చి ఇదిగో ఇక్కడ మనం చూస్తున్నటువంటి కపిలేశ్వర క్షేత్రంలో కపిల మహాముని చేత పూజించబడినటువంటి సమస్తమైన దేవతా నికరం చేత నమస్కారాలు అందుకుంటూ ఆ పరమేశ్వరుడు ఇక్కడ ఈరోజు ప్రదోష హారతిని చక్కగా స్వీకరిస్తూ ఉన్నారు. न च प्राणसंज्ञो न वै पञ्चवायुः न वा सप्तधातुर्न वा पञ्चकोशाः न वाक्पाणिपादं न चोपस्थपायु गोविन्द हरि गोविन्द गोविन्द हरि गोविन्द. ॐ नमो